안녕하세요, 세븐스타입니다. 네, 오늘은 빅토리녹스 모듈 중에 솔저 시리즈를 여러분께 소개할 겁니다. 전부 다 알록스 모델이고요. 하나는 파머, 알록스 파머. 그다음에 하나는 파이오니어. 그리고 하나는 이게 나온 지 얼마 안 됐죠? 파이오니어 X. 요 세 개를 이렇게 소개해 드릴게요. 자, 일단 파머 모델부터. 자, 이렇게 파머고요. 안에 이렇게 작은 설명서가 들어있고, 또 파이오니어, 그리고 하나는 파이오니어 X. 자, 그러면은 일단 두께를 보면요, 이렇습니다. 이게 그냥 파이오니어고요. 이게 파이오니어 알록스인데 파머에 비해서 이게 X네요. 파이오니어 X. 파머에 비해서 약간 더 약간 더 굵습니다. 굵기가. 자, 보면은 일단 파이오니어부터 기능은 심플합니다. 나이프, 다음 캔따개 겸 일자 드라이버, 하나는 병따개, 그다음에 일자 드라이버 큰 거, 그다음에 와이어 전선 피복 벗기는 거. 이게 전부예요. 하나 더 있네요. 여기 송곳. 기능이 하나, 둘, 셋, 네 개. 네 개가 전부고요. 그다음 파이오니어 X. 여기는 이제 파머 모델에서 톱이 빠지고 이제 가위가 대신 들어가 있죠. 일단 파머부터 볼까요? 파머부터 마찬가지로 메인 나이프가 있고요. 다음 마찬가지로 캔따개, 다음 병따개, 다음 톱, 톱이 있습니다. 다음 송곳. 자, 다음 파이오니어 X 나이프, 다음 캔따개, 병따개, 그다음 송곳, 그다음 마지막으로 가위가 들어가 있죠. 파머는 이렇게 톱이 들어가 있고요. 이렇게 해서 알록스 솔저 모델 세 종류를 소개해드렸습니다. 다음엔 또 빅토리녹스 멀티툴 중에 다른 모델로 찾아뵙도록 하겠습니다. 감사합니다.